ও লগালগ নাই অই গেছইন জাগা থাকি। টেকাটা নাই রে বা, মনে অয় ও বেটা নিছে কিছু। টেকা না নিলে তোমার কাছে মিললো কিলা? পাইছি অনো। হ্যাঁ? পাইছি। তার কাছে পাইছি, 100 টেকা কম পাইছি আর কি। তান টেকা নিছইন কি ভাই? পকেট চুর। জেল রোড থাকি তাইন উঠছিলা, যত দিতে আপনার heart foundation, TV gate, বুঝছইন নি? তো এইন উঠছইন তান লগে। আমি তো ভাবছি মনে আত্মীয়। আঙ্কেলটা লই আমি রওয়ানা দিছি, জেল রোড পর্যন্ত মাঝে তাইন নামি গেছইন। নামিয়া ও লগালগ নাই অই গেছইন জাগা থাকি। বুঝছইন নি? আর এনো পকেটো আছলো 300 কম 5000 টেকা। তাইন হঠাৎ করি কইরা, "ভাতিজা, আমার টেকাটা নাই রে বা, মনে অয় ও বেটা নিছে গি, তুমি একটু আও, ও বেটা তুকাই।" পরে বাড়িত আইয়া ডাক দিছি, উবা না, ডাইরেক্ট আইছি যে অনো আপনার, অনো আইয়া পরে ধরছি, ধরি ও ভাই আছলা, ভাই তারা আছলা, ও ভাই আছলা। জি, আমার গাড়ি ভাই, আমার রিক্সা, আমার রিক্সাত উঠছইন। ও তা আঙ্কেল উঠছইন, আঙ্কেলর লগে তাইন উঠছইন, আমি তো কই দুইজন আত্মীয়, বুঝছইন নি? এইন কইছইন তুমি সামনে নামাই লিও, সামনে নামানি মানে জানো, এনো পকেটো টেকা। আপনার পরিচিত নি? না, আমার পরিচিত না। ও দুজনে এক যাই তো কইছে, আমি একটু সামনে গেলাম। তোমার বাড়ি কোথায়? হ্যাঁ, আমার বাড়ি দৌলতপুর, হবিগঞ্জ। হবিগঞ্জ, আর ওর বাড়ি? ওর বাড়ি ব্রাহ্মণবাড়িয়া। তোমরা কি একসাথে থাকো? জি না, আমি জানি না। হ্যাঁ? আমি এর চিনিও না। তুমি চিনো রে? না, না, না। তাহলে তুমি তো ওনারে টাকা চুরি করছো, ইচ্ছা করে। বাবা রে, আমি টাকা চুরি, গাড়ি ফালা। টাকা চুরি করছো, উনি অসুস্থ লোক, সত্যি কথা কইয়া সুজা হাইটা যাওগি। উনার নাই যে, ও এখন বুঝবা তোমার আজ কত ধরনের কত চাই। সুন্দর মাপে কইয়া। এই জেলার নাম বলো না। সরাইল থানা। সরাইল থানা, থানার নাম বলো। হ্যাঁ। সত্যি কথা। না, আমার তো লিখে তো ভাই। এই তুমি আসলা কোথা থেকে? হ্যাঁ। আরে, সুন্দরভাবে, সুন্দরভাবে, আজ সত্যি কথা। টেকা না নিলে তোমার কাছে মিললো কিলা? পাইছি অনো। হ্যাঁ? পাইছি। ঘুমাইছো? ওই তো বুদ্ধির বাবা। হ্যাঁ? সত্যি কথা কও। সত্যি কথা বাবা, যেটা কইছি। গদ্দিত পাওয়া তুমি নামি গেছো? হ্যাঁ, না, না, আমি এক রিক্সা দেয়। হ্যাঁ? হ্যাঁ। তোমার সিলেটে বাসা কোথায়? সিলেটে কোনো বাসা না, আমি যাইছিলাম। কখন আসছিলা? আজ এক সপ্তাহ আগে। এক সপ্তাহ। কোথায় থাকো? আমি তো তাই হোপার। হোপার কোন জায়গায়? ওই লাউয়াইর না। লাউয়াই কোন গ্রাম বলো? কোন কলোনির নাম বলো? গ্রামের নাম জানি না বাবা। না, আমি তোমাকে ওই এরিয়ায় আমি উঠছি রে ভাই, কাজীটুলা যাই। হ্যাঁ? হ্যাঁ, আমি তো জেল রোড নামো। তুমি কিতা অনো করে কাজীটুলা নিতায়? আমি তার কাছে, ওই তার কাছে, তার কাছে পাইছি, 100 টাকা কম পাইছি আর কি। অসুবিধা নেই। আর একটা টাকা ভাগ করে পকেটে পকেটে তুলেছে।